भाई मोर जाइथिला किष्किंधा नगरे फेरिबा पाई कि कहीं कराई विलंब घटिला कि किछि अघटन जाय मुहे किष्किंधा नगर भाई कौन सर्वकुशल तो लक्ष्मण भाई को पसरे जाई लक्ष्मण मिलिले किष्किंधार सब कथा बुझाई भाई को पसरे जाई लक्ष्मण मिलिले किष्किंधार सब कथा बुझाई खाइया निज सुग्रीव खाइया निज सुग्रीव बोले शोक छाड़ बोले शोक छाड़ मित्र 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 बर मित्र मोर कथा तुमर कि न पड़िला मने मित्र कहिथिल आनी दब जानकी संधान मित्र बहु दिन बीती गला हाँ मित्र बहु दिन बीती गला न मिला जानकी संधान मित्र मित्र बर क्यों प्रकार तुम नकली कुह मित्र बर मित्र राजभोग अभिलाषे होइगलि न ना ना मित्र अग्नि साक्षी राखी सत्या कलमगरा जहिथिले आनी देवा सीतांक संधान
লক্ষ্মণ পারে আরে বন্ধ ধাতা কাহি ଅଛି মিলি বজে মজান কি সীতা মিত্রবর মিত্র ফেরি যাও কিষ্কিন্ধা নগর না লক্ষ্মণ রে ফেরি যাও অযোধ্যাকু তুহি না জানকী বিচ্ছেদ মরা দহে পঞ্চ প্রাণ মিত্র যশোদ বিয়ে জীবন নাহি প্রয়োজন ধৈর্য ধর মিত্র শোকত বকর পরিত্যাগ হ্যাঁ মিত্র ধৈর্য ধর মিত্র ধৈর্য ধর মিত্র তুমি নকর কন্দন তিনি দিকে পাঠাইছি তিনি দিকে পাঠাইছি বহু কপি সাজানিত বহু কপি পূর্ব উত্তর পশ্চিম ভুলি খোঁজু দক্ষিণ দিগাগু বীরা দক্ষিণ দিগাগু বীরা আদেশ দেইছি মিত্র আদেশ দেইছি মহাবড় বান দেয় তন্তি সপ্তবীর সদা শিব বলে সদা সদা শিব বলে সদা ছাড়া রঘুবীর মিত ছাড়া রঘুবীর ধৈর্য ধর মিত্র শখত বখর পরিত্যাগ সর্বশ্রেষ্ঠ বীর
সপ্ত বীর অমর জয় হি ଥିଲେ জয় হি ଥିଲେ মা সীতা ঠাকুরানী আনি দেবে সন্ধান মিত্র আনি দেবে সন্ধান মিত্র মিত্র আজ মিত্র ফল কিছু ভোজি আমি